హాయ్ ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. మనం ఈరోజు ఫిష్ టిక్కా చేస్తున్నాం. మనం ఫిష్ పీసెస్ని తీసుకొని తరువాత క్లీన్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక ప్లేట్ తీసుకుని తగినంత సాల్ట్, ఇంట్లో చేసిన చిల్లీ పౌడర్, ఇంట్లో చేసిన గరం మసాలా అండ్ కొరియాండర్ పౌడర్, ఇవన్నీ తరువాత మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్నాక మనం ఈ మసాలానంతా ఫిష్ పీసెస్కి పట్టించాలి. మనం చిన్న లిటిల్ బిట్ ఆయిల్ వేస్తే ఈ మసాలా అనేది నీట్గా పడుతుంది అన్నమాట ఫిష్ పీసెస్కి. ఇప్పుడు ఒక ప్యాన్ తీసుకుని ఆయిల్ వేసుకొని ఈ ఫిష్ పీసెస్ని ఫ్రై చేసుకోవాలి. సో ఫిష్ టిక్కా ఈజ్ రెడీ. మనం ఇది సలాడ్స్లో కానీ, చియా రైస్లో కానీ, రసం రైస్లో కానీ తింటే చాలా బాగుంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. సైనింగ్ ఆఫ్ ఫర్ ది డే.